โอ้ย สบายดีพี่น้อง เปิดไฟจนหุงเวิดขับทิพย์ขับแดน ฉันอยู่ผู้เดียวซั่นนะพี่น้อง อยู่ข้างนอกผู้เดียว พ่อใหญ่พามเขาไปหมอลำยังบ่มาอยู่ บรรยากาศกลางคืน มื้ออื่นได้สิตากเครื่อง เสียงหยัง โอ้ กลัวมาขี้ย้าน ตื่นมาเสียงลูกเจ้าของไห้ บ่าวใจกะไข้ ผมสิพาไปหาหมอกะบ่ไป ไข้ที่สั่นบ่บับ ถือบดเผาเฮือน เปิดไฟจนเบิดขุดออกเลยพี่น้อง บ่เหลือแม้กระทั่งดอกเดียว เปิดแม่งหมดทุกดอกเลย มันเป็นอะไร เขาบอกมันย้าน พ่อใหญ่พามเขาว่าไปส่งแล้วก็มาได้ว่าซั่น มิดจัดพี่น้องเอ้ย ไปแต่ทุ่ม 1 3 ทุ่มครึ่งยังบ่เห็น แต่ก็ยังว่าเฮากับบ่าวใจไปส่ง บ่าวใจไข้ไปบ่ไหว มาจนบ่อยากฮอดเฮือน ขามาเพิ่นบ่ได้เปิดแอร์ พอบักดำยังมาฮ้อนจนอยากตาย มาแต่ไปรับหลวงพี่อันนั้นพี่น้อง หลวงพี่ก็นอนอยู่เฮือนแม่มินพู้นแหละ ยุกิมันยังบ่นอนอยู่ ยังฮือๆ อยู่ คันเขานอนแล้วมันสิหลับพี่น้อง ก็เลยยังบ่ทันอยากเขานอน รถก็บ่ได้เอาเข้าไว้ใน ถ้าพ่อใหญ่มาพามมาบ่ได้สิได้นอน แป๊บสิ พี่น้อง ขี้ฝุ่นมึงดูพอ ตาพามได้โอกาสไปใหญ่เลยพี่น้อง 3-4 ทุ่มมันยังบ่มาอยู่ บ่ทันอยากอยู่อยากนอนพี่น้องเอ้ย คันสิขึ้นอยู่เฮือนเทิงก็ย้าน จะแม่นว่าเจ้าของสัว ก็เลยยังบ่ทันอยากนอน แต่ก็อยากนอนจนสิตายแล้ว บ่อยากนอนพี่น้องเอ้ย ถ้าเรามาซะก่อน มีผู้นอนเฮือนเทิงซะก่อน รถรางก็บ่ได้เอาเข้าไว้ แฮ่งกะข่าวรถส่งรถเสียอยู่ คืออยู่ดึกแท้เนาะ พักขายของ มื้อนี้วันหยัง วันศุกร์ มื้ออื่นวันเสาร์ มื้อฮือวันอาทิตย์ อีกมื้อหนึ่งสองมื้อจะได้ขายของพี่น้องเอ้ย ขาดรายได้แล้วเด้ คันแม่นขายก็เด้ พักสองมื้อ พักปีใหม่ มิดอิ่มซิมพี่น้องเอ้ย พ่อใหญ่พามได้ไปแล้ว ปิดไฟดอกนี่นะ แนมเห็นทางนอกพี่น้อง แต่เปิดไฟดอกนี่นะ แนมออกไปหนทางก็บ่เห็นหยัง ส่ำนี้เลยเด้อพี่น้อง